층간소음, 당신의 가족까지 위협하는 숨겨진 건강 악몽. 층간소음의 실체. 층간소음은 이제 더 이상 단순한 불편함이 아닙니다. 많은 사람들이 직면하고 있는 이 문제는 우리 가족의 건강까지 위협할 수 있는 심각한 요소입니다. 층간소음으로 인해 발생하는 스트레스와 신경쓰임은 자칫 건강에 치명적인 영향을 미칠 수 있습니다. 특히 소음에 민감한 아동 노인, 그리고 청소년층이 겪는 피해는 누적적인 심리적 고통으로 이어질 수 있습니다. 장기적인 건강 피해. 연구에 따르면 지속적인 소음 노출은 심혈관 질환, 우울증, 불안장애 등의 건강 문제를 유발할 수 있습니다. 아랫집의 공사 소음이나 윗집에서의 사생활 소음은 끊임없는 스트레스를 유발하여 피해자는 결국 불안정한 정신 상태와 관련된 증상에 시달리게 됩니다. 피해자와 가해자, 구분할 수 없는 경계. 층간소음의 가해자는 다수의 사람일 수 있습니다. 지나치게 시끄러운 할머니나 아버지와 같은 이웃의 일상적인 소음 외에도 오토바이 배달부나 공사장 인부 택배기사와 같은 직업군까지 포함됩니다. 심지어 인구 밀집 지역에서는 초등학생, 중학생, 고등학생, 그리고 대학생까지도 소음의 원인으로 작용할 수 있습니다. 이처럼 다각화된 층간소음의 원인은 분명한 피해자를 더욱 힘들게 만들고 있습니다. 소음과 스트레스 반복되는 악순환. 문제는 이러한 소음이 단순히 일시적인 것이 아니라 지속적이라는 점입니다. 층간소음은 피해자의 생활에 깊숙이 침투해 개인의 심리적 안정성을 해칠 수 있습니다. 고통받는 피해자는 단순히 소음이 발생하는 집 아래에서 고통받는 것이 아니라 그로 인해 발생하는 만성적인 불안과 스트레스로 인해 삶의 질이 크게 저하됩니다. 뇌파 생체 실험과 전파 무기 공격. 이제 우리는 층간소음이 단순한 생활 불편을 넘어서 더 큰 사회적 문제로 자리 잡고 있음을 인식해야 합니다. 최근 연구들은 뇌파 생체 실험과 전파 무기 공격과 관련이 있다는 주장을 하고 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.